여러분 안녕하십니까? 17세기 유럽 최고의 지성으로 불렸던 스페인의 대표적인 철학자 발타자르 그라시안이 제시한 품위 있게 살아가는 데 필요한 인생의 지혜를 소개합니다. 인생에서 품위를 유지하면서도 사악한 속임수에 넘어가지 않기 위해서는 때로는 뱀처럼 교활하게, 때로는 비둘기처럼 정직하게 행동할 줄 알아야 합니다. 37편에서 발타자르 그라시안은 인생의 지혜를 다음과 같이 권고하고 있습니다. 첫째, 행운과 명성 중 명성을 중시하라. 둘째, 마음의 소리에 따르라. 셋째, 실질적인 지식으로 무장하라. 넷째, 쓸데없는 일에 에너지를 쏟지 마라.